세탁 후 옷이 망가진 적 있으신가요? 사소한 세탁 습관만 바꿔도 새 옷처럼 유지할 수 있습니다. 첫 번째, 흰 셔츠 얼룩엔 베이킹소다 레몬즙. 땀 얼룩이나 목 부분 때에는 베이킹소다 한 스푼, 레몬즙 몇 방울을 발라 10분 후 세탁. 두 번째, 옷감별 세탁 표시 꼭 확인. 면, 울, 실크마다 관리법이 달라요. 세탁 표시만 제대로 보면 옷 수명 2배 연장. 세 번째, 드라이 표시 옷은 스팀기로 대체 가능. 드라이 맡기기 전 가정용 스팀기로 구김과 냄새 제거 가능. 단, 너무 오래 스팀하지 않기. 네 번째, 지퍼는 닫고 단추는 풀고 세탁. 지퍼는 다른 옷 손상 방지, 단추는 풀어야 옷이 덜 변형됩니다. 다섯 번째, 새 옷은 처음엔 단독 세탁. 새 옷은 염류가 남아있어 색이 빠질 수 있어요. 첫 세탁만 단독으로 돌리면 다른 옷 피해 없이 오케이. 세탁의 디테일이 옷의 수명을 결정합니다. 오늘은 세탁 전 확인부터 실천해보세요. 더 많은 세탁 꿀팁이 궁금하면 좋아요, 구독. 여러분만의 꿀팁이 있다면 댓글로 공유해주세요.